ก็จะมาฮอดมาถึงเฮือนซานบ้านซองของเฮาแล้ว อ้ายทิดต้อยก็สิทำการทยอยขนลงมาแบบนี้ล่ะค่ะ เพราะว่าอ้ายทิดต้อยมีธุระ ธุระที่ว่าของอ้ายทิดต้อยนั่นก็คือสิเอารถไปเปลี่ยนน้ำมันเครื่อง รถก็บ่ได้เปลี่ยนน้ำมันเครื่องแต่โดนแล้ว แล้วที่สำคัญอ้ายทิดต้อยก็บ่มีเวลาหยุดหั้นนะ มื้อนี้ก็ได้โอกาสดีและเวลาที่เหมาะสมแล้ว บาดทีนี้อ้ายทิดต้อยไปแล้ว นางก้อยก็เลยสิจัดแต่งแบ่งบ่ายบักพร้าวตามออเดอร์ พอตั้งแต่แม่เที่ยงเห็น แม่เที่ยงก็บอกว่า แม่เอาแซงหนึ่งเด้อ พู้นน่ะขายดีเป็นหยัง ก็นางก้อยขายหน่วยละ 10 บาท พี่น้องเอ้ย ถืกบักคัก น้ำก็หวานหวาน ถืกใจนางก้อยบักคัก มื้อนี้เฮาก็สิเอามาเป็น 100 กว่าหน่วยพู้นเด้ เฮาก็สิเอามาไว้ถ้ากินนำนั่นนะ ขายบ่เบิดก็บ่เป็นหยัง เพราะว่านางก้อยก็มักกินอยู่แล้วค่ะ มันแซ่บ ระหว่างที่จัดอยู่นั้นลูกค้าก็โทรมาออเดอร์เรื่อยๆ เด้อค่ะ ก็ปรากฏว่าขายเบิดภายในมื้อเดียวอีหลี บักพร้าว 100 กว่าหน่วย นางก้อยก็สิจ่งไว้ถ้ากินหว่าง 10 กว่าหน่วยนี่ล่ะค่ะ ก็ขอบบุญขอบคุณลูกค้าหลายๆ เด้อค่ะ ที่ออเดอร์บักพร้าวในรอบนี้ ขอบคุณพี่สาวทางเมืองพลหลายๆ เช่นกันค่ะ เหมาไปเลย 20 ลูกจุกๆ นางก้อยก็สิฟ้าวจัดแต่งแบ่งบ่ายบักพร้าวตามออเดอร์ เพราะว่าถ้าค่ำกว่านี้ลูกค้าก็สิเริ่มทยอยเข้า ก็สิขวางทาง แล้วที่สำคัญอีกอย่างหนึ่ง แล้วก็ใช้เวลาอีกโดนเติบ นั่นก็คือนางก้อยสิหั่นหมูไว้ถ้าเฮ็ดโรงทาน โรงทานก็สิเป็นโรงทานหมูกระทะนี่ล่ะ พอตานายโบ๊ทมาฮอดมาถึง แม่ก็ได้บอกว่า อู้ แม่เอาน้ำบักพร้าวมาหลายบักหลายหนึ่งอยู่ในตู้เย็นเด้อ พอตาได้ยินจั่งซั้นก็ฟ้าวหูซี้ตาสั่นขึ้นไปหาแก้วหาโจกมาตักกิน น้ำบักพร้าวหวานๆ แช่เย็นๆ อู้ย พี่น้อง มันก็สุดเท่านั้นแหละ ในขณะที่แม่จัดแต่งแบ่งบ่ายใส่ถุงตามออเดอร์อยู่นี่ นายโบ๊ทเพิ่นก็ได้ถามแม่ว่า แม่ แม่ สิเหลือให้หล่าไปเร่ขายบ่ แม่ก็เลยได้บอกเพิ่นว่า บ่ บ่ เบิดแล้ว เบิดแล้ว ตามออเดอร์นั่นล่ะ แต่ว่าให้บักหล่านี่มาจับถุงที่หนักๆ หรือว่าแซงที่หนักๆ เอาไปท่อนกันไว้ให้แม่แหน่ เพิ่นก็ฟ้าวไปเปลี่ยนเสื้อผ้าพี่น้อง เพราะว่าสิได้มาเฮ็ดซอยแม่นั่นนะ